డియర్ డాక్టర్ టీవీ, నా వయసు 45 సంవత్సరాలు. గత సంవత్సరం నుంచి ఎలర్జీ, కాఫ్తో బాధపడుతున్నాను. గత 3 నెలల నుంచి రోటాహెల్లర్ వాడుతున్నాను. అయినా కూడా ఈ దగ్గు తగ్గటం లేదు. ఇప్పుడు ఎలాంటి జాగ్రత్తలు తీసుకోవాలి తెలియచేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్గా సమాధానం ఇప్పుడు చూద్దాం. ఎలర్జిక్ కాఫ్ అనేది ఉన్నప్పుడు రోటాహెల్లర్ ఒక్కటే కాకుండా యాంటీ హిస్టమినిక్స్, యాంటీ ఎలర్జిక్ ఏజెంట్స్, అసలు మీకు ఎలర్జీ దేనివల్ల వచ్చింది అనేది కూడా ఎలర్జీ టెస్టింగ్తో తెలుసుకుని ఎలర్జెన్ అవాయిడెన్స్, డీసెన్సిటైజేషన్ ప్రాక్టీసెస్ ఇవి కూడా చేసినట్టయితే ఎలర్జిక్ కాఫ్ అనేది చాలా వరకు కంట్రోల్లోకి వస్తుంది. ఇదే కాకుండా మీరు వాడే రోటాహెల్లర్ కరెక్ట్ మోతాదులో ఉన్నదా లేదా, నెంబర్ ఆఫ్ డోసెస్ లేదా డోసేజ్ తక్కువ ఉన్నదా అనేది చూడటానికి పల్మనరీ ఫంక్షన్ టెస్టింగ్ చేసినట్టయితే మీకు రోటాహెల్లర్ అనేది సరిపోతుందా లేక మార్చాలా, దాంట్లో ఉన్న డ్రగ్ ఏమన్నా మార్చాలా అనేది తెలుసుకోవచ్చు. సో కాంప్రహెన్సివ్గా మీ ఎలర్జెన్ టెస్టింగ్, పల్మనరీ ఫంక్షన్ టెస్టింగ్ పల్మనాలజిస్ట్ దగ్గరికి వెళ్ళి చేయించుకున్నట్టయితే మనకు ఇంకొంచెం ఈ ఎలర్జిక్ కాఫ్ మీద అవగాహన వచ్చి దాన్ని ఇంకా బెటర్గా ట్రీట్ చేయగలుగుతాం అనమాట. ఎస్పెషలీ వింటర్ సీజన్లో ఎలర్జిక్ కాఫ్ అనేది చలి వల్ల లేదంటే పులుపు పదార్థాలు, చల్లటి పదార్థాలు తీసుకోవటం వల్ల కానీ అవుతూ ఉండొచ్చు. సో పులుపు, చల్లటి పదార్థాలు తగ్గించుకుంటూ చలిలో వెళ్ళేటప్పుడు ముక్కు, చెవులు, బాడీని కొంచెం వామ్గా ఉంచుకున్నట్టయితే కాఫ్ కొంచెం తగ్గే ఛాన్సెస్ ఉంటాయి. ఇదే కాకుండా స్మోక్, పొల్యూషన్, ప్యాసివ్ స్మోకింగ్ ఇవన్నీ కూడా అవాయిడ్ చేయగలిగితే ఇంకా బెటర్గా ఉంటుంది.